ใส่ผักอีตู่หอมๆ จ้ะพี่น้อง มาจ้ะพี่น้องจ้ะ แซ่บ กินกับแจ่วเลยจ้ะ แซ่บๆ จ้ะ สวัสดีค่ะพี่น้อง พ้อกันคือเก่าค่ะ ในช่องแซ่บหลายสไตล์สาวแหม่ม มื้อนี้นะคะ มาทักทายพี่น้องกับบรรยากาศตอนค่ำๆ มืดๆ นะคะเนาะ ยามแลงค่ะพี่น้องค่ะ นี่ อันนี้มื้อนี้ก็สิพาพี่น้องนะคะ มากินแกงขี้เหล็กค่ะพี่น้องค่ะ แกงขี้เหล็กใส่หนังเข็มต่อนใหญ่ๆ ค่ะพี่น้อง เบิ่ง ป๊าด นี่พี่น้องจ้า หนังเข็มแบบต่อนใหญ่ๆ เลยจ้ะ ใส่อันหนังเข็ม แล้วก็ใส่ผักชีลาว ใส่มะเขือพวงค่ะพี่น้องค่ะ และอันนี้ก็จะเป็นแจ่วค่ะพี่น้องค่ะ แจ่วพริกจี่ แซ่บๆ คือเก่าค่ะ เฮ็ดเองเนาะค่ะเนาะ แล้วก็จะมีอันส้มผักค่ะพี่น้องนี่ ส้มผักเฮาเนาะค่ะเนาะ แล้วก็จะมีอันหน่อไม้จ้ะพี่น้องจ้า หน่อไม้ไล่ บ่หลายดอกจ้ะ สองสามยอดเนี่ย ผักมื้อนี้นะคะ ก็จะมีผักกาดดอกงามๆ ค่ะพี่น้อง เบิ่งนี่ งามคักค่ะพี่น้อง อันอีหยังนะ ถั่วพู แม่นค่ะพี่น้องค่ะ ถั่วพู คิดบ่ออกนะคะเนาะ ลืมคาว แล้วก็ผักชีลาวคือเก่าค่ะพี่น้องค่ะ มาค่ะพี่น้องค่ะ มากินนำกันแซ่บๆ ค่ะพี่น้องค่ะ กินกับข้าวเหนียว นึ่งมาใหม่ๆ ฮ้อนๆ เลยจ้ะพี่น้องจ้า เบิ่งควัน เห็นควันบ่ นั่นแหละจ้ะพี่น้องจ้า มา กินนำกันแซ่บๆ ค่ะบัดนี้ นี่สิมาแบบค่ำมืดนะจ้ะพี่น้องจ้า เพราะว่าอันเฮ็ดตอนกลางเว็น อันตอนแลงๆ นั่นล่ะจ้ะพี่น้องจ้า บัดทีนี้เขาเจ้าเปิดเพลงเนาะค่ะเนาะ ก็เลยถ่ายบ่ได้ ก็เลยแบบ นี่เพิ่งจะได้มากินตอนนี้ค่ะพี่น้องค่ะ มาค่ะ แซ่บๆ แกงขี้เหล็ก หนังเข็ม เบิ่ง ใส่ผักอีตู่หอมๆ จ้ะพี่น้อง มาจ้ะพี่น้องจ้ะ แซ่บ เฮ็ดเองแซ่บเอง เบิ่ง หนังเข็มแบบต่อนใหญ่ๆ เลยจ้ะพี่น้อง ละลายในปาก แจ่วปลาแดก แจ่วพริกจี่ ใส่ปลาแดกนี่ เห็นบ่จ้ะพี่น้องจ้า ใส่ปลาแดกนำมันจั่งแซ่บ เลิศ ข้าวเหนียวฮ้อนๆ มาทำหยังล่ะมื้อนี้ หุย ใส่เลยเบิ่ง คำใหญ่ๆ จ้ะ ถั่วพู แกงแบบลาวๆ แกงแบบบ้านๆ เฮาค่ะพี่น้องค่ะนี่ ใส่มะเขือพวงนำนี่ แซ่บจ้ะพี่น้อง แกงเองแซ่บเองคือเก่าเนาะค่ะเนาะ ส้มผักจ้ะ คืออยากมาดนแล้วจ้ะ แกงขี้เหล็ก หนูก็ดนแล้วที่บ่ได้เฮ็ดกินเนาะค่ะเนาะ คืออยากมาเนี่ย หนูสิแกงแบบ ยังเป็นอันใบแน่เด้อค่ะเด้อ บางคนก็สิแกงแบบให้มันแบบเปื่อยไปเลยจ้ะพี่น้อง หน่อไม้ถุง เป็นหน่อไม้ไร่จ้ะพี่น้อง เป็นหน่อไม้ที่แบบว่าอัดไว้กินยามนี่ล่ะ ยามที่มันบ่มีหน่อไม้แล้วนะแม่ กินกับแจ่วเลยจ้ะ แซ่บๆ จ้ะ บางพื้นที่เพิ่นก็สิแกงใส่กะทิจ้ะพี่น้อง สำหรับผู้ใดที่บ่เคยกินเนาะค่ะเนาะ แกงขี้เหล็กจะมีรสชาติเป็นแบบออกขมๆ ค่ะ ก่อนเฮาสิมาแกง เฮาก็ต้มเอาน้ำขมมันออกจักประมาณน้ำหรือสองน้ำค่ะพี่น้อง หนังเข็มตอนใหญ่ๆ มื้อนี้ก็มาผู้เดียวคือเก่าค่ะ เบิ่ง ซดน้ำ โดด ส้มผัก ส้มดีครับ ผักชีลาวงามๆ จ้ะ มาเด้อจ้ะเด้อพี่น้องจ้ะ กินข้าวแลงนำกันแซ่บๆ ค่ะ กินแกงขี้เหล็ก เบิ่ง คุยใส่แล้ว เบิ่งผัก งามแฮง สายซดนะคะเนาะ ซดแต่น้ำ กินข้าวต้องผักหลายๆ มันต้องแซ่บ ใส่ผักอีตู่หอมๆ จ้ะพี่น้อง สดใสเลยจ้ะ เบิ่ง ขมอำลำ แซ่บ นั่นล่ะจ้ะพี่น้องจ้า อิ่มแล้วจ้ะบัดทีนี้ แกงขี้เหล็กยามแลงนะคะเนาะ ใส่หนังเข็ม ตอนใหญ่ๆ เลยจ้ะพี่น้องจ้า เบิ่งนี่ หนังเข็มเฮา หนูแกงแบบบ้านๆ แกงแบบลาวๆ เฮานี่แหละค่ะ บ่ได้ใส่อันกะทินะคะเด้อ ใส่อันข้าวเบือน้ำยานางเอาค่ะ ให้มันข้นๆ ค่ะพี่น้องค่ะ นั่นล่ะค่ะ อิ่มแล้วค่ะพี่น้อง บัดทีนี้ เดี๋ยวหนูสิขอปิดคลิปส่ำนี้เด้อค่ะเด้อพี่น้องค่ะ จั่งใดก็ฝากพี่น้องนะคะ ซ่อยกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้หนูแหน่นะคะเด้อพี่น้องค่ะ พ้อกันคลิปหน้าค่ะพี่น้อง ขอบคุณค่ะ